여호와께서 여호수아에게 이르시되 내가 오늘부터 시작하여 너를 온 이스라엘의 목전에서 크게 하여 내가 모세와 함께 있었던 것 같이 너와 함께 있는 것을 그들이 알게 하리라. 너는 언약궤를 맨 제사장들에게 명령하여 이르기를 너희가 요단 물가에 이르거든 요단에 들어서라 하라. 여호수아가 이스라엘 자손에게 이르되 이리 와서 너희의 하나님 여호와의 말씀을 들으라 하고 또 말하되 살아계신 하나님이 너희 가운데에 계시사 가나안 족속과 헷 족속과 히위 족속과 브리스 족속과 기르가스 족속과 아모리 족속과 여부수 족속을 너희 앞에서 반드시 쫓아내실 줄을 이것으로써 너희가 알리라. 보라, 온 땅에 주의 언약궤가 너희 앞에서 요단을 건너가나니 이제 이스라엘 지파 중에서 각 지파에 한 사람씩 12명을 택하라. 온 땅에 주 여호와의 궤를 맨 제사장들의 발바닥이 요단물을 밟고 멈추면 요단물 곧 위에서부터 흘러내리던 물이 끊어지고 한 곳에 쌓여 서리라. 세상에서 가장 아름다운 모습이 바로 이 모습이 아닌가 싶습니다. 그렇죠? 온 가족이 한자리에 이렇게 예배할 뿐만 아니고 함께 하나님께 나와서 찬양으로 영광 돌릴 수 있는 거 아무에게나 주는 축복이 아니에요. 우리 선교사님 네 분은 정말 축복을 많이 받은 거예요. 하나님 앞에 감사하시길 바라고요. 오늘 예찬이, 예린이, 예성이 또 온 가족과 함께 찬양하는 모습을 보니까 큰 감동이 되고 참 하나님의 은혜가 놀랍게 저 가정을 통해서 임하고 또 우리 갈릴리교를 통해서 임하고 있는 것을 느낄 수가 있었습니다. 우리 옆에 있는 성도들 바라보면서 모든 것이 하나님의 은혜입니다 고백하며 인사하며 나갑니다. 모든 것이 하나님의 은혜입니다. 할렐루야. 그렇죠? 보면 당연한 것은 하나도 없어요. 우연히 이루어진 것도 없고요. 다 하나님의 은혜로 우리 가운데 허락하여 주신 것이라는 사실을 늘 기억하시길 바랍니다. 그럴 때 우리 안에 언제나 감사가 채워지는 거예요. 그 사실을 알게 되면 그래서 언제나 여러분의 삶에 하나님의 은혜에 대한 감사로 여러분의 삶을 행복한 삶으로 물들이는 그런 축복이 있길 바랍니다. 오늘은 어떤 소리를 듣고 사십니까? 라고 하는 제목을 가지고 잠시 말씀을 나누길 원합니다. 여러분 언제나 그렇습니다. 우리가 뭔가 의미 있고 또 가치 있는 일을 성취해 나가는 과정을 가만히 보면은 그런 과정에는 반드시 우리가 넘어야 하는 난관들이 있다는 거예요. 장애들이 있다. 장애물들이 우리 앞에 있다라고 하는 사실입니다. 꽃길만 걸어가가지고서는 아무것도 이룰 수 없다는 사실을 여러분 꼭 기억하시길 바랍니다. 여호수아가 모세의 대를 이어서 이스라엘의 지도자가 된 이후에 첫 번째 큰 감당할 수 없는 난간에 봉착하게 됐습니다. 그것이 바로 뭡니까? 범람하는 요단강이 그들의 앞길을 가로막고 있었다. 우리가 생각해 보면은 아니 여호수아가 이스라엘 백성의 리더가 되겠다고 한 것도 아니었어요. 여호수아는 도망가고 싶었습니다. 왜냐하면 모세도 감당하지 못했던 이 백성들을 데리고 내가 적들이 포진되어 있는 그 가나안 산지를 향해서 나간다고 하는 것은 정말 감당할 수 없는 일이었어요. 마음이 무너지고 또 무너졌어요. 그런데 그때 하나님이 여호수아의 마음을 붙잡아 주셔서 너는 내가 시키는 대로 하라는 거예요. 내가 너와 함께 할 것이다. 그러니까 너는 마음을 강하게 하고 담대히 해서 이 백성을 이끌고 저 산지로 들어가라. 그래서 여호수아가 순종한 겁니다. 그래서 여호수아가 이스라엘 백성들을 데리고 이제 가나안 산지를 향해서 나아가게 된 거예요. 그러면 좀 길을 확 열어주셔야 되는데 그렇게 순종하고 나가는 그 앞길에 요단강이 범람하는 것도 요단강이 그들 앞을 쫙 가로막고 있었어요. 이런 예기치 않은 큰 난간 앞에 봉착하게 됐다는 겁니다. 자, 그런데 여러분 가만히 보세요. 우리가 살면서 이렇게 예기치 않은 위기를 만나고 예기치 않은 난간에 봉착하게 되고 예기치 않은 고난에
위기에 처해지게 될 때 보면 우리 내면에는 언제나 두 가지 종류의 소리가 들려온다는 거예요. 특별히 믿음의 길을 걸어가는 성도에게는 언제나 이 두 가지 소리가 들려와요. 첫째는 하나님의 소리가 들립니다. 여러분들이 조용히 길을 열고 고난에 처해 있을 때, 위기 가운데 있을 때, 감당할 수 없는 인생의 문제 앞에 봉착해 있을 때 여러분의 영적인 귀를 열어보세요. 반드시 하나님은 여러분을 유기시키지 아니하고요, 고난 가운데 있을 때, 어려운 가운데 있을 때, 난간 가운데 자리하고 있을 때 하나님이 당신의 소리를 들려주신다니까요. 할렐루야. 오늘도 보게 되면 이런 위기 가운데 봉착해 있는 여호수아와 이스라엘 백성들에게 하나님이 당신의 소리를 들려줍니다. 여러분, 그 소리가 뭡니까? 오늘 저와 여러분이 함께 읽은 이 본문의 말씀이 바로 그 소리죠. 7절로 13절의 말씀인데요. 저와 여러분이 이 말씀 함께 한 음성으로 다시 봉독하며 나갑니다. 여호와께서 여호수아에게 이르시되 내가 오늘부터 시작하여 너를 온 이스라엘의 목전에서 크게 하여 내가 모세와 함께 있었던 것과 같이 너와 함께 있는 것을 그들이 알게 하리라. 너는 언약궤를 맨 제사장들에게 명령하여 이르기를 너희가 요단 물가에 이르거든 요단에 들어서라 하라. 여호와가 이스라엘 자손에게 이르되 이리 와서 너희 하나님 여호와의 말씀을 들으라 하고 또 말하되 살아계신 하나님이 너희 가운데 계시사 가나안 족속과 헷 족속과 히히 족속과 브리스 족속과 기르가스 족속과 아모리 족속과 여부스 족속을 너희 앞에서 반드시 쫓아낼 줄을 이것으로써 너희가 알리라. 보라, 온 땅에 주의 언약궤가 너희 앞에서 요단을 건너가나니 이제는 이스라엘 지파 중에서 각 지파에 한 사람씩 12명을 택하라. 온 땅에 주 여호와의 궤를 맨 제사장들의 발바닥이 요단 물을 밟고 멈추면 요단 물 곳 위에서부터 흘러내리던 물이 끊어지고 한 곳에 쌓여 서리라. 아멘. 자, 우리가 이 말씀을 가만히 묵상해 보면요, 정말 놀라운 말씀이 아닐 수가 없어요. 지금 여호수아와 이스라엘 백성들이 범람하는 요단강 앞에서 앞으로 한 걸음도 나갈 수 없는 그런 위기 가운데 지금 봉착해 있는 거예요. 큰 난간에 지금 처해 있어요. 감당할 수 없는 문제 앞에 자리하고 있는데 그들에게 들려온 하나님의 소리는 어떻게 보면은 정말 이해되지 않는 말씀이에요. 오히려 이 위기가 너희에게 놀라운 기회가 될 것이라는 거예요. 한마디로 요약을 하자면 그런 얘기 아닙니까? 여호수아에게는 뭐라고 말하는 거예요? 이 일로 인하여 내가 이 모든 백성들 앞에서 너를 높여줄 것이다. 아니, 지금 문제 앞에 봉착해서 이 문제를 어떻게 해결해 나가야 할지 알지 못해서 근심하고 걱정하고 염려하며 발을 동동 구르고 있을 여호수아에게 하나님이 들려온 말씀은 이 위기로 인하여 온 이스라엘 백성들이 너를 리더로 추앙하게 내가 그렇게 만들어줄 거다. 그리고 내가 결코 너를 떠나지 아니하고 너와 함께 할 거다. 그러니까는 너는 제사장들에게 명해서 언약궤를 메고 요단으로 들어가게 하라. 이런 소리가 여호수아에게 들려온 거예요. 그랬더니 여호수아가 그 소리를 즉시 듣고 자기만 그 소리를 듣고 그냥 입을 닫고 있었던 것이 아니고 그 소리를 백성들에게 전했습니다. 백성들에게 똑같이 전한 거예요. 그러면서 하는 말이 하나님이 오늘 너희 가운데 함께 계신다. 그러면서 너희를 위협하는 이 수많은 이방 족속들이 있는데 오늘 이 문제 때문에 하나님께서 이 모든 너희를 위협하는 이 족속들을 다 쫓아낼 거라고 하는 그 사실을 너희가 알게 될 거야. 이게 지금 무슨 말이에요? 지금 문제 앞에 지금 봉착해 있어요. 어려운 위기 가운데 봉착해 있습니다. 난간 앞에 자리하고 있는데 하나님께서 백성들에게 들려주는 그 메시지는 오히려 이 위기가 기회가 될 거다
라고 하는 그런 얘기예요. 그리고 제사장들로 하여금 언약궤를 메고 범람하는 요단강을 향하여 나아가게 하고 백성들은 그 뒤를 쫓아서 나아가게 하라는 거예요. 그러면은 범람하는 요단강이 멈춰서게 될 것이다. 여러분, 이것이 위기 가운데 봉착해 있는 여호수아와 이스라엘 백성들에게 들려주시는 하나님의 소리입니다. 여러분, 성도가 겪는 고난, 성도가 맞이하는 난관, 성도가 겪는 그런 삶에 감당할 수 없는 위기들은요, 다 하나님의 기쁘신 뜻이 있는 줄 믿으시길 바랍니다. 그렇기 때문에 하나님이 반드시 하나님의 자녀들에게는 소리를 들려주세요. 이와 같은 소리를 들려주신다니까요. 그런데 우리가 가만히 보면 이런 소리만 들려오는 것은 아니에요. 언제나 우리가 위기 가운데 봉착해 있을 때 하나님의 소리만 들려온다면 얼마나 좋겠어요. 그렇다고 한다면 우리 중에 누구도 위기로 인해서 무너지는 사람이 없을까요? 우리로 인해서 감당할 수 없는 난간이나 고난으로 인해서 불평하고 원망하는 사람도 없을 거예요. 그러나 하나님의 소리만 들려오는 게 아니고요, 언제나 보면은 현실의 소리도 들려온다는 거예요. 어떤 소리가 들려와요? 현실의 소리가 들려오는 거예요. 아니, 이게 지금 말이 되는가? 아니, 지금 요단강이 지금 범람하고 있는데 범람하는 요단강을 향해서 무슨 언약궤를 메고 그 범람하는 요단강을 향하여 나아가라는 것인가? 아니, 지금 우리 보고 다 죽으란 얘기인가? 아무리 하나님이 살아계셔도 그렇지, 하나님이 어떻게 이런 일을 명하시는가? 아니, 하나님이 그렇게 말씀하셨다고 하더라도 그렇지, 여호수아는 어떻게 이렇게 상식에도 맞지 않는, 너무나도 합리적이지 않은 이런 소리를 우리에게 명령으로 전하는가? 아마 그런 생각들 여러분 하지 않겠어요? 하고도 남습니다. 하고도 남아요. 합리적으로, 이성적으로, 상식적으로 봐서 타당한 일도요, 추진해 나가는 과정에서 보면 불평하고 원망하고 저항하는 일들이 비일비재한데, 한번 여러분이 지금 이 이스라엘 백성들의 입장이라고 한번 생각해 보세요. 아니, 지금 시기적으로 보면 요단강이 범람하는 시기인데, 아니, 조금 나중에 가면 되지 않는가? 이 범람하는 시기를 좀 지나서 물이 좀 줄어들면 그때 어떻게 건널 수 있는 도하 작전을 써서 좀 합리적으로, 실제적으로, 현실적으로 건널 수 있는 어떤 대안들을 마련하고 그러고 건너자고 얘기를 해야지. 아니, 지금 다 죽지 않은 얘기지, 이게 지금. 그렇지 않아요? 여러분 같으면 이런 현실의 소리가 여러분 내면에 들려오지 않겠어요? 들려오고도 남죠. 들려오고도 남아요. 여러분, 언제나 우리가 문제 앞에 봉착하게 되면요, 이 두 가지 소리가 들려온단 말이에요. 한쪽에서는 하나님의 소리가 들려와요. 또 한쪽에서는 현실의 소리가 들려와요. 이 두 소리 중에서 오늘 우리가 무엇을 선택하느냐, 그것이 우리 운명을 결정한다는 사실을 여러분 꼭 기억하시기를 바랍니다. 영화 한산에 보게 되면은 첫 장면이 이런 장면이 나와요. 와가자키라고 하는 일본의 적수장이 이순신과 싸워가지고 패배했던 장수들이 두려움 가운데 이렇게 자리하고 있는 모습을 보고는 그들의 목을 다 베게 합니다. 그러면서 했던 말이 바로 뭐냐면, 두려움은 전염병이다 라고 하는 말이에요. 제가 얼마 전 저희 집사람하고 그 영화를 보면서 그 대목이 이렇게 가슴에 확 와닿더라고요. 두려움은 전염병이야. 그러니까 두려움에 떠는 이들은 다 제거해버리라는 거예요. 그래서 그 두려움에 떨고 있는 장수들을 다 제거해버리는 이런 장면이 첫 장면에 이렇게 나와요.
여러분, 우리가 믿음의 소리를, 하나님의 소리를 들을 때는요, 그 하나님의 소리는 우리로 하여금 믿음을 갖게 해. 할렐루야. 그런데 현실의 소리는 언제나 우리로 하여금 두려움을 갖게 합니다. 그렇죠. 그래서 현실의 소리가 더 강하게 들려오면 더 강하게 들려오는 만큼 우리 삶은 우리가 지금 봉착한 이 난관 때문에, 이 문제 때문에, 이 위기 때문에 더 큰 두려움 속에 사로잡히게 되고, 그리고 그 두려움이 결국 불평과 원망을 토해내게 만들고, 결국 그 두려움이 위기를 기회로 만들어 나가는 동력을 상실해 버리게 만든다는 거예요. 그래서 결국 그 두려움 때문에 무너지기 시작하는데, 그냥 두려움을 가진 사람이 나만 두려워 떨고 있으면 되는데 절대 그렇게 하지 않는다는 거죠. 마치 전염병처럼 전한다는 거예요. 전해는. 야, 이럴 수가 있어. 아니, 지금 여호수아가 우리를 다 지금 요단강에서 다 죽게 만들려고 우리로 하여금 요단강으로 들어가려 그러는데 이게 말이 돼? 아마 각 지파의 리더들이 모여가지고 자기네끼리 그런 의논도 했을 거예요. 아마. 이게 말이 되는 얘기냐고요. 웅성웅성거리면서 말이죠. 아니, 그렇지 않았겠는가? 예? 범람하는 요단강을 향해서 무조건 나아가라고 하니까 얼마나 대책이 없고 얼마나 대안이 없는 그러한 명령입니까? 그 소리를 듣는 사람들이 얼마나 두려움에 떨었고 얼마나 내면에 불평과 원망이 채워지기 시작했겠는가? 여러분, 성경에는 그런 내용들이 자세히 나와 있지 않으니까 우리가 알 길은 없어요. 그러나 충분히 추측이 가능하다는 거예요. 추측이 가능하다. 여러분, 그러나 기억하시길 바랍니다. 믿음은 언제나 두려움을 내어 쫓습니다. 할렐루야. 위기에 처해 있을 때, 또 우리가 어려움에 처해 있을 때, 우리의 앞길을 가로막는 이 요단강이 범람할 때 여러분들이 영적인 분별력을 잘 해야 해요. 그럴 때일수록 위기관리 능력이 필요하다. 그때 잘못 선택하게 되면은 그 위기 때문에 여러분의 인생이 무너져 내리게 된다는 거예요. 그래서 믿음의 사람은 특별히 위기 가운데서 선택을 잘해야 돼요. 영적인 분별력을 잘 가지고요, 여러분들이 어떤 소리를 따라 선택하고 집중하며 나갈 것인지를 여러분들이 분별할 수 있는 능력을 가져야 한다는 거예요. 두려움은요, 하나님이 주시는 마음이 아니에요. 제가 여러분들이 영적으로 분별할 수 있는 능력을 가르쳐 드리는 거예요. 여러분이 어떤 일을 선택하고 어떤 일을 결정하고 나가는 과정에 있어서 마음의 두려움이 여러분 안에 자리하고 있다고 한다면 그 길을 선택하지 마시길 바랍니다. 그 길로 나가지 마세요. 왜냐하면 그 두려워하는 마음은 하나님이 주는 마음이 아니란 말이에요. 하나님이 주는 마음이 아닌 그 마음을 품고 선택하고 나아간다고 한다면 반드시 여러분은 패하게 될 거예요. 그러나 감당할 수 없는 두려움이 몰려올 때에, 그때 여러분들이 하나님의 소리를 듣고 그 하나님의 소리를 인하여 여러분의 마음에 한순간에 두려움이 사라지면서 마음의 담대한 마음을 하나님이 주신다고 한다면 모든 사람이 반대해더라도요, 그 길로 가십시오. 반드시 하나님의 놀라운 역사가 나타나게 될 것입니다. 그래서 우리는 언제나 사람들의 여론이 중요한 게 아니고요, 하나님의 소리를 따라 살아가는 것이 중요하다. 할렐루야. 하나님의 소리를 따라 살아갈 때 하나님의 역사가 나타나는 거예요. 하나님이 우리에게 주시는 마음은요, 두려워하는 마음이 아니고 담대한 마음입니다. 할렐루야. 담대한 마음이야. 두려워하는 마음은 언제나 불평과 원망을 낳지만은 담대한 마음은 언제나 우리에게 소망을 주고 희망을 줍니다. 그래서 기독교의 경전의 성서를 보게 되면 문제 앞에 봉착하고 예기치 않은 어려움 가운데 봉착해 있는 당신의 백성들에게 하나님이 여지없이 선포하여 주셨던 메시지는 두려워하지 말라는 거예요. 두려워하지 말라. 경제적인 문제가 됐든 건강의 문제가 됐든 사업의 문제가 됐든 어떤 문제가 됐든 제발 두려워하지 말라라고 하는 그런 얘기예요. 그래서 이사야서 41장 10절 말씀 보게 되면 하나님이
이스라엘 백성들에게 이렇게 말씀하지 않습니까? 이사야 41장 10절 함께 읽어봅니다. 두려워하지 말라. 내가 너와 함께함이라. 놀라지 말라. 나는 네 하나님이 됨이라. 내가 너를 굳세게 하리라. 참으로 너를 도와주리라. 참으로 나의 의로운 오른손으로 너를 붙들리라. 아멘. 두려워할 수밖에 없는 위기 상황에 봉착해 있는 이스라엘 백성들을 향하여 두려워하지 말라는 거예요. 내가 너와 함께 할 것이다. 놀라지 말라는 거예요. 내가 너를 도와줄 거다. 참으로 내가 너를 도우리라. 나의 의로운 오른손으로 너를 붙들리라. 할렐루야. 하나님의 소리는 우리에게 이런 용기를 가져다 주고요. 하나님의 소리는 우리에게 위기 가운데서도 미래를 바라볼 수 있는 그런 눈을 갖게 해주는, 믿음의 눈을 갖게 해주는 그런 힘이 있어요. 그러니까 우리는 이 두 가지 소리 중에 어느 소리를 선택하며 살아야 하는가라고 하는 거예요. 당시 이스라엘 백성들도 우리와 성정이 같은 백성들이었고, 그들이 모세와 함께 있던 40년의 그 세월들을 보면 그들이 요단 앞으로 나가라고 했을 때 그들의 내면 안에도 감당할 수 없는 현실의 소리가 들려왔을 것이고, 그 소리로 인해 그들의 마음에 불평과 원망이 가득 차 올랐을 거예요. 너무 상식적이지 않고 너무 합리적이지 않은, 어떻게 이런 명령을 하는가라고 하는 생각을 그들이 갖지 않을 수가 없었을 것이라는 거예요. 그러나 여러분, 우리가 꼭 기억해야 되는 것은 믿음의 길을 걸어가면서 우리가 잊지 말아야 하는 것, 하나님은 언제나 우리의 상식과 합리를 넘어서 일하신다는 사실을 꼭 기억하시길 바랍니다. 여러분이 상식적으로 신앙생활 하기를 원한다고 한다면 그것은 이미 신앙생활이 아닌 거예요. 기독교의 경전 창세기 1장 1절은 상식을 넘어서는 말씀이죠. 태초에 하나님이 천지를 창조하시니라. 이것이 기독교 경전의 문을 여는 거예요. 하나님이 말씀하시니 천지가 창조되어지는, 그래서 하나님은 창조주가 되시고 우리는 그분의 피조물이 된다는 이 사실을 받아들이는 순간부터 기독교 경전의 문이 열리고 기독교 신앙의 문이 열리는 것인데, 우리가 신앙생활하면서도 여전히 상식적인 수준에서 신앙생활 하려고 하는 분들이 있어요. 합리적인 수준에서 신앙생활 하려고 하는 분들이 있어요. 그것은 엄밀하게 말씀드리면 신앙생활이 아닙니다. 나만 착각하고 있을 뿐이에요. 내가 신앙생활하고 있다고 나만 착각하고 있을 뿐이에요. 그건 신앙생활이 아니라니까요. 언제나 하나님의 역사는 우리의 상식을 넘어서 일하십니다. 여러분, 이 사실을 가슴에 여러분 각인시키세요. 하나님이 여러분의 자녀를 통해서 하나님의 일을 행하기를 원하십니까? 하나님이 여러분의 가정을 통해서 하나님이 새 일을 행하시기를 원합니까? 하나님이 이 위기의 때에 우리 갈릴리 교회를 통하여 새 일을 행하시기를 원합니까? 그리고 그 일에 여러분이 주역으로 쓰임받기를 원합니까? 그렇다고 한다면 여러분 꼭 기억하세요. 하나님은 언제나 우리의 상식적 수준 안에서 일하시는 분이 아니라는 사실을, 그걸 넘어서 일하시는 분, 그것을 우리는 믿음의 역사다 이렇게 말하는 거예요. 할렐루야. 그래서 언제나 믿음은 우리로 하여금 도전하게 만드는 거예요. 그렇죠? 이런 위기 가운데 생각해 보세요. 범람하는 요단강 안으로 그냥 들어가는 일은 목숨을 거는 도전 아닙니까? 그렇잖아요. 언제나 믿음은 우리로 하여금 새로운 미래를 향하여 도전하게 만든다는 거예요. 모험을 걸게 만든다는 거죠. 믿음으로 도전하고 믿음으로 모험을 거는 사람들이 산지의 주인공이 되는 거예요. 언제나 현실의 소리를 듣고 여러분의 상식과 합리적인 수준 안에서 계산하고, 그리고 그 범주 안에 자리할 때는 움직이고 그것을 넘어설 때는 한 걸음도 나가지 못한다고 한다면 평생 여러분의 삶을 통해서는 절대로 하나님의 역사가 여러분의 삶에 경험되어지는 일이 나타나지 않게 된다는 사실을 우리는 잘 알아야 한다라고 하는 사실이에요. 오늘 여러분은 이 아침에 한번 여러분 자신을 들여다보세요. 나는 과연 어떤 소리를 듣고 사는 사람인가? 하나님의 소리를 듣고 사십니까?
아니면 현실의 소리를 듣고 사십니까? 여러분 자신을 한번 들여다볼 필요가 있어요. 홍해를 건너서 40년의 그 모진 광야의 세월을 다 보내고 이제 마지막으로 가나안 산지로 들어가기 위하여 그들에게 닥쳐진 그 마지막 난관이 바로 요단강이었단 말이에요. 범람하는 요단강. 그런데 놀라운 사실은 뭐냐면 오늘 말씀을 읽으면서 분명히 그들에게도 이런 현실의 소리가 들려왔을 텐데, 그런데 이스라엘 백성들이요, 그 현실의 소리를 내려놓고 하나님의 소리를 선택하고, 그리고 일제히 그 하나님의 소리를 따라서 범람하는 요단강을 향하여 나아갔다는 거예요. 저는 참 이 대목에 그렇구나. 하나님의 놀라운 역사를 이루시는 것은 하나님 혼자 하시는 일이 아니시고 사람을 통해서 일하시고 공동체를 통해서 일하시는데, 바로 이렇게 하나님의 소리를 선택하고 하나님의 소리에 집중하면서 모험을 걸고 그렇게 나아가는 공동체, 그런 사람들을 통해서 하나님은 언제나 하나님의 놀라운 역사들을 행하시는구나. 여러분 얼마나 놀랍습니까? 오늘 여호수아 3장 말씀을 읽어보면, 오늘 본문의 말씀, 이것이 이제 하나님이 여호수아에게 들린 소리였고 여호수아는 백성들의 그 소리를 전했어요. 그리고 난 다음에 나오는 14절부터 17절까지의 말씀은 이스라엘 백성들의 반응입니다. 그 소리를 듣고 그들이 어떻게 반응을 보였는가, 저는 이 대목을 읽으면서 참 큰 감동을 받고, 하나님, 나에게도 이런 반응이, 우리 가정에도, 우리 갈릴리 교회 성도들도 이렇게 반응하며 나가서 요단이 멈춰서는 기적을 체험하는 주인공들이 되게 해달라고, 그런 기도가 나오는 거예요. 여러분 보세요. 14절로 17절 말씀이요, 참 우리를 놀라게 하는 내용이죠. 14절로 17절 우리 함께 읽어봅니다. 백성이 요단을 건너려고 자기들의 장막을 떠날 때에 제사장들은 언약궤를 메고 백성 앞에서 나아가니라. 요단이 곡식 거두는 시기에는 항상 언덕에 넘치더라. 궤를 맨 자들이 요단에 이르며 궤를 맨 제사장들의 발이 물가에 잠기자 곧 위에서부터 흘러내리던 물이 그쳐서 사르던 가까운 매우 멀리 있는 아담 성읍 변두리에 일어나 한 곳에 쌓이고, 아라바의 바다 여매로 향하여 흘러가는 물은 온전히 끊어지매 백성이 여리고 앞으로 바로 건널세 여호와의 언약궤를 맨 제사장들은 요단 가운데 마른 땅에 굳게 섰고, 그 모든 백성이 요단을 건너기를 마칠 때까지 모든 이스라엘은 그 마른 땅으로 건너갔더라. 아멘. 참 이 말씀을 읽고 또 읽으면서 큰 감동을 받아요. 놀랍다. 분명히 그들에게도 현실의 소리가 강하게 들려왔을 텐데, 그런데 놀라운 사실은 그 현실의 소리를 내려놨다는 겁니다. 그리고 그들은 하나님의 소리를 선택했어요. 그리고 그 하나님의 소리에 집중하며 나갈 때 실제로 그 범람했던 요단강이 하나님의 소리 그대로 기적적으로 멈춰서게 되고 마른 땅을 건너게 되는 이런 위대한 역사가 나타나게 됐다라고 하는 사실이에요. 여러분, 오늘도 요단강은 멈춰서고 있습니다. 어떤 사람들을 통하여 요단강이 멈춰서고 있습니까? 바로 오늘 본문에 등장하고 있는 이 여호수아 이스라엘 백성들처럼 현실의 소리가 아니고 하나님의 소리에 귀를 기울이고 그 하나님의 소리를 선택하며 도전하며 나가는 자들에게는 오늘도 우리 앞길을 가로막는 요단강이 멈춰서는 역사가 나타나고 있다는 사실을 여러분 꼭 기억하시길 바랍니다. J.B. 필립스가 쓴 Your God is too small, 너의 하나님은 너무 작다라고 하는 책에 보게 되면 이런 말이 나옵니다. 내 인생의 크기는 내가 믿는 하나님의 크기에 따라 결정된다. 내 인생의 크기는 내가 믿는 하나님의 크기에 따라 결정된다라고 하는 그런 얘기예요. 내 입을 크게 열라 내가 채우리라 그랬는데, 우리는 믿음의 길을 걸어가면서 우리 신앙의 대상이 되시는 하나님을 너무 작게 생각하는 경향이 우리 가운데 있다는 거죠.
하나님은 이 범람하는 요단강보다 훨씬 크신 분이신 줄 믿으시길 바랍니다. 하나님은 오늘 여러분이 겪고 있는 여러분의 삶의 그 어떤 문제보다 훨씬 큰 분이심을 믿으시길 바랍니다. 그럴 때 그 믿음대로 오늘 여러분의 삶에 범람했던 요단강도 멈춰서는 기적이 나타나게 될 줄로 믿습니다. 오늘 우리에게 필요한 건 다른 게 아니에요. 믿음입니다. 실제하는 믿음. 범람하는 요단강 앞에서도 감당할 수 없는 위기와 감당할 수 없는 난간 앞에서도 흔들리지 않는 믿음, 작동하는 믿음, 현실의 소리를 선택하는 게 아니고 하나님의 소리를 선택할 수 있는 그 믿음이 필요하고요. 오늘도 하나님은 그 믿음의 사람들을 찾고 있어요. 저는 말하기는 갈릴리교회 모든 성도들이 이런 믿음의 사람들이 되시기를 간절히 바랍니다. 그래서 오늘도 여러분의 삶의 자리 속에서 요단강이 멈춰서는 그런 기적을 체험하는, 마른 땅을 건너는 그런 기적을 체험하는 능력 있는 그리스도인들이 다 되시기를 주님의 이름으로 간절히 축원드립니다. 우리 주 예수 그리스도의 은혜와 하나님 아버지의 만극하신 사랑하심과 성령의 감화, 감동, 교통하심이 오늘 범람하는 요단강 앞에서도 현실의 소리를 내려놓고 하나님의 소리를 선택하며 나가기를 믿음 안에 결단하며 나가는 주의 백성들 머리 위와 저들의 가정과 자녀, 삶의 자리 위에 그리고 다음 세대 사역을 위하여 날마다 헌신하는 우리 교회학교 선생님들과 이 위기의 때에도 끊임없이 복음의 새로운 역사들을 이루어 나가는 갈릴리 교회와 오늘 우리가 품어야 하는 이 지역과 이 민족과 세계 열방 위에 지금부터 영원까지 함께 하시기를 간절히 축원하옵나이다. 아멘.